রোজা মাসো আমার ভাইয়ে কুলাউড়ার হোটেলো থইছে লেখিয়া, পবিত্র রমজান মুবারকর উসিলায় উপলক্ষে হোটেল রেস্তোরাঁ বন্ধ থাকিবে পবিত্রতার স্বার্থে। এর মাঝে কুনু কুনু হোটেলর সামনে লেখা আছে, "হিন্দু ভাইদের জন্য খাবারের সুব্যবস্থা রয়েছে।" ভিতরে গিয়া হামাইয়া দেখো, আব্দুর রহমানর ফুয়া আব্দুল আহাদে কি যা টিলটিল অইয়া স্যুপ দের। ইলা বউত মুসলমানর ফুয়া মাত্তা নায়, খায়নি? পুরা কউক্কা, খায়নি? খাইন। আমার এক হুজুরে কইছলা, অউ ছোটবেলাকুর এক কথা মনো আইছে। ঈদগার ময়দানো মেসাবে কইরা, "বা কে কে রোজা ভাংছো, খাড়াও, খাড়াও।" আমরাও কম বয়সো দেখছি, জানি না আপনারা কুলাউড়া বায়দি। আগে রোজা ভাংরা অকলরে ঈদগার ময়দানো লজ্জা শরম দিতা, জুত্তা মালা গলাত লইয়া চক্কর দেওয়াইয়া শরম দিতা যে ভবিষ্যতে ইগেও রোজা ভাংতো না, আর ইগুর দেখা দেখি আর যেতায় রোজা ভাঙ্গার নিয়ত আছে, অতায় রোজা ভাংতা না। এর দায় আগর মুরব্বি অকল বড় কঠোর আছলা। অথচ না জানি না আপনারা ইতা দেখছইন নি কেউ? আমরা কম বয়সো আমরা পাইছি ঈদগার ময়দানো, "এই, কে কে রোজা ভাংছো, খাড়াও।" তো ইগুন শরমাই শরমাই খাড়াইরা। মানষে কয়, "জুতা লও, জুতা লও, জুতার মালা গলাত লও, আর জীবনে তওবা করো, আর জীবনে রোজা ভাংতায় না, তো গিয়া আমরার লগে নমাজ পড়বে।" ইমাম সাবে ঘোষণা করছইন, "বা, কে কে রোজা ভাংছো, এরা খাড়াও, তওবা করো, আর মানষর সামনে আল্লার গেছে মাফ চাও, তো গিয়া আমরার লগে নমাজ পড়বা, আর নাইলে নমাজো শরিক অইও না।" ছোট মোটো এক বাচ্চা আছিল, ও আমার পুড়ি লাখান। ওই বাচ্চায় কয়, "আব্বা, রোজা কিতা বা?" তো বাপে কয়, "রে পুত, অউ যেন নানি একদিন গেছে নানি, অউ যেন এক মাস গেছে, দিনর বেলা কিচ্ছু না খাইয়া উপাস থাকার নাম।" যেলা বাপে বাচ্চারে বুঝাইতে পারে, "উপাস থাকার নাম রে পুত রোজা, খানি পানি কিচ্ছু খাইতা না, আর না খাইয়া থাকলে রোজা।" কয়, "আব্বা, মেসাবে কইছইন ভাঙ্গি গেলে খাড়ইতা, ভাঙ্গা কিতা?" তো কয়, "রে পুত, অউ দিনর মাঝে যদি কেউ কিচ্ছু খাইলায়, তে অগুর নাম রোজা ভাঙ্গা অইযায়।" অউ ছোট ফুয়ায় উঠিয়া কয়, "আব্বা, তে তুমি বই থাকলায় কেনে? তুমি উবাও। মেসাবে তো কইছইন যেগুইন্তে রোজা ভাংছইন, অগুইন খাড়ইতা, তুমি বলো কি, উবাও, উবাও, উবাও।" কেনে? তুমি নু ডেইলি জোহরর বাদে উন্দালো হামাইয়া লুকাইয়া ভাত খাইছো। ইলা কপাল পুড়া আমরার দেশো নাই? আছইন। না, নাই। আছইন। এমনে ভাতও খান না, তরকারিও খান না, মাছও খান না, ফলও খান না, কিচ্ছু খান না। বাম্বু বাদ দিতো পারে না। ইলা ডাকাইত আছে রে বাবা, তার ইগুর লাগি সরকার তো টান দিলা রে। মাতইন না কেনে? ঠিক, ঠিক। ইলা মানুষ আছে, কইবো কিচ্ছু লাগতো না, খালি হগুতা ঠিক থাকলে। লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহ। আল্লাহ, তুমি আমরারে হেদায়েত করিও, হেফাজত করিও। জোরে কউক্কা আমিন। আমিন। শুনা ভাইয়াইন, রোজাখান ভাঙ্গইন না জানো। রাসূলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাইছইন, "রমাদানু শাহরে উম্মতি", রোজা মাস অইলো আমার উম্মতর মাস। আর ই মাস পাইয়া যে মানুষ জান্নাতি অইতো পারতো নায়, আল্লার অভিশাপ, ফিরিস্তা অকলর অভিশাপ, নবীরও অভিশাপ। নাউজুবিল্লাহ কইন না। ই মানুষ ধ্বংস, ই মানুষ ধ্বংস। যে উম্মতে মুহাম্মদীয়ে রোজা পাইয়া জান্নাতি অইতো পারতো না, ইগুর মতো কমবখত কপাল পুড়া ই জমিনো আর নাই। মাত বুঝাইতে পারছি নি? দয়া করি রোজা মাসরে কদর করইন জানো, রোজা মাসে আমল করইন জানো, রোজা মাসো নেক আমল করইন জানো, এমন আমল করতা যে আমলর উছিলায় আল্লায় রোজা মাসো আমরারে মাফ করিয়া জান্নাতি বানাইলে। মনো থাকবো তো? রোজা ছাড়ারও একটা শর্ত উলামায়ে হজরতে বড় বড় আল্লামা মুফতি সাব অকলে আপনারারে ফতোয়া দিবা। একান্ত যুদি অপারগ কেউ অইযাইন, কঠিন অসুস্থ অইযাইন, তে তাইন চাইলে বদলি রোজা রাখাইতা পারতা, পারবা। ও, অউ বুঝছি, অউ বুঝলে। আপনারা ইনো খাড়া কেনে সব? আপনারা হয় সামনে দিয়া আউক্কা, নাইলে অনো আউক্কা। অউ তো আমি কইরি বুলি, টলার লাখান আমার বায়দি চাইন না, চাইন কুন বায়দি? অউ তো বইলে বুঝছি। আপনে খেয়াল করছইন না নি একবার? না, না, ইটা তো সুন্দর না। ই তো আমার বায়দি খেয়াল করতা আপনারা। এখন কো আমি মাতিয়ার আমার বায় খেয়াল করতা। আমরার আব্দুল কাইয়ুম সিদ্দিকী হুজুরে কইতা একটা কথা, যেইন ওয়াজ করইন, এইন দুইও চউখর মাঝেদি চাওয়া লাগে। আল্লার ওলির কথাখান বড় আমার কানর মাঝে আউছে। কইতা, অউ দুইও চউখর মাঝেদি চাইও, এইন কিতা মাতিরা অখান দিলো গিয়া হামাইত। শুনা ভাইয়াইন, আমার অনুরোধ, আমি দি নায়, যে কুনু হুজুরে ওয়াজ করলে, মসজিদে শুক্রবারে গেলে, ইমাম সাবে ওয়াজ করলে, কথাখান ফলো করইন জানো কিতা কইরা। মাতইন না কেনে বাচ্চাও? আপনারার আন্তরিকতা, আপনারার মনোযোগে একজন খৌরার মনোযোগ আকর্ষণ বাড়বো। মাতইন না? একজন খৌরার আকর্ষণ বাড়ি যায়। বাড়বো। আর আল্লায় কথা জুয়াইয়া আইতো। জিকাউক্কা আমার ভাইরে, কেউ মুখস্থ করিয়া ইনো আইয়া বুলি একবার তনে পড়ি পড়ি গেলা, ইলা কিচ্ছু নাই। ও আপনারা আন্তরিকভাবে দোয়া করলে আল্লায় অন্তরো ঢালিয়া দিবা, সুন্দর সুন্দর কথা বার অইয়া আইবা। আমি দি না, যে কুনু মেসাব। আমার কথা বুঝাইতে পারছি নি? শুনা ভাই, আমার বাদি চাউক্কা, ফাতারে টলা লাখান চাইন না জানো। আমার বাদি চাইতে। আমি কিতা মাতিয়ার অখান ফলো করতে অইবো। নমাজ ছাড়ার বিধান নাই, মাত বুঝইন জানো। শর্ত সাপেক্ষে রোজা ছাড়ার সুযোগ আছে নি না নাই? মাতলা না আপনারা সবে। অউ যেরা পিছে বইছইন, দয়া করি জুরে মাতউক্কা। শর্ত সাপেক্ষে রোজা ছাড়ার সুযোগ আছে নি না নাই? ই সুযোগ ইসলামর বিধানো আছে নি? আছে।